నా పేరు శ్రీకాంత్ అండి. నేను అమెరికన్ బ్రూ క్రాఫ్ట్స్ అనే కంపెనీకి సిఎస్ఓగా పనిచేస్తున్నానండి. ఈ కంపెనీ పెట్టి 5 ఏళ్ళు అయింది. మేము ప్రైమరీగా బియర్ ప్రొడక్ట్స్ తయారు చేస్తాం. ఆంధ్ర తెలంగాణలో 2 బ్రూవరీస్ ఉన్నాయి. ఇప్పుడు ఒడిస్సాలో 3 బ్రూవరీ ఉందండి. సో ఇంతకుముందు 2 బ్రాండ్లు మేము బ్లాక్ బస్టర్, ఖర్జూరా అని చెప్పి 2 లాంచ్ చేసాం మల్టిపుల్ వేరియంట్స్లో. ఈ 3ది ప్రీమియం సెక్టర్లో మనం ఫ్లయింగ్ మంకీ అనే వీట్ ప్రోడక్ట్ని, బెల్జియన్ ఏల్ని ఒకటి లాంచ్ చేస్తున్నామండి. ఈ లాంచ్ చేసి 4 రోజులు అయిపోయిన దగ్గర మార్కెట్లో మన ఫీడ్బ్యాక్ తీసుకుంటాం జనాల దగ్గర. ఆ సందర్భంగా ఏంటంటే మన బ్లాగర్స్ కానీ మీడియా మిత్రులు కానీ అందరూ పిలిచి వాళ్ళ ఎక్స్పర్టీస్, ఒపీనియన్, వాళ్ళకి సంబంధించిన బియర్ ఎలా ఉంది, ఏంటి, ప్యాకేజింగ్ బాగుందా లేదా, సో ఆ ఫీడ్బ్యాక్ కోసం ఏంటంటే వాళ్ళు ఒక చిన్న మనం గెట్ టుగెదర్ లాగా పెట్టుకున్నాం. ఆ సందర్భంగా మేము కలవటం అయింది. సో దయచేసి మీ ఫ్రెండ్స్, మీకు తెలిసిన వాళ్ళు ఎవరైతే ఉన్నారో బియర్ డ్రింకర్స్, వాళ్ళతో టేస్ట్ చేయించి మాకు వీలైనంత ఈజీగా మీరు మా ఇన్స్టాగ్రామ్ ఛానల్లోనో, ఫేస్బుక్లోనో, యూట్యూబ్లోనో మాకు ఫీడ్బ్యాక్ ఇస్తే ఇట్ విల్ హెల్ప్ అస్ లాట్ అండి. సో ప్రోడక్ట్ వైజ్ అయితే ఇట్ ఈస్ రైట్ నౌ అవైలబుల్ తెలంగాణలో, హైదరాబాద్ మొత్తం మీద ఉందండి. ప్రైమరీగా వాకిన్ షాపుల్లో ఉంది, వైన్ షాప్స్లో కూడా ఉంది. ఎందుకంటే ప్రీమియం ప్రోడక్ట్ కాబట్టి త్వరలోనే మొత్తం అక్రాస్ స్మాలర్ డిపోస్, అన్ని డిపోల్లో కూడా మేము నెక్స్ట్ 2-3 మంత్స్లో చిన్న చిన్న డిపోస్ కూడా వెళ్ళే ప్రయత్నం చేస్తున్నాం. సో థ్యాంక్ యూ ఫర్ కమింగ్ ఇన్, థ్యాంక్ యూ ఫర్ జాయినింగ్ అస్. రివ్యూస్ లాగా జెన్యూన్గా మనకి రివ్యూస్ వచ్చినాయి, చాలా బాగుందని. ఆ ధైర్యంతోనే మనం ఇప్పుడు దీన్ని కేరళ, ఒడిస్సా, ఛత్తీస్గఢ్, జార్ఖండ్, కేరళకు ఇంకొక 10 రోజుల్లో మిగతా ఏరియాలు చేస్తున్నాం. ఆ ధైర్యం ఉంటేనే మనం చేస్తాం, రైట్? సో ఫీడ్బ్యాక్ చాలా బాగా వచ్చింది మనకి. ఎస్పెషల్లీ తెలంగాణలో లిక్కర్లో ఉన్న మార్కెట్లో వైన్ షాప్ ఓనర్స్ కానీ, పబ్ ఓనర్స్ కానీ, ఫుడ్ రివ్యూవర్స్ కానీ, ఫుడ్ బ్లాగర్స్ కానీ ఎవరైతే ఉన్నారో వాళ్ళు జెన్యూన్గా వాళ్ళు మనకి ఫీడ్బ్యాక్ ఇచ్చారు. పేర్లు రాయకుండా మనం రివ్యూ తీసుకున్నాం అనమాట. ఎలా ఉంది, రంగు ఎలా ఉంది, రుచి ఎలా ఉంది, కలర్ ఎలా ఉంది, కార్బనైజేషన్ ఎలా ఉంది. సో వెరీ కాన్ఫిడెంట్ అండి, సక్సెస్ఫుల్ ప్రోడక్ట్ చేతిలో ఉంది, దీనికి వెనక్కి తిరిగేదేం లేదు. సో ఇట్ విల్ బీ అ హిట్ 100% షూర్.